라피의 놀라운 발견. 숲속에 너구리 라피가 살았어요. 라피는 졸졸 시냇물과 파릇파릇 풀을 사랑했죠. 살랑살랑 흔들리는 나뭇가지도 사랑했고요. 하지만 가장 사랑한 것은 오래된 참나무예요. 라피는 이 참나무에서 태어나 자랐어요. 참나무는 라피의 멋진 놀이터예요. 봄에는 오르락내리락 나무타기를 했어요. 여름에는 초록잎 사이에서 숨바꼭질을 했고요. 오늘은 내가 쏠래. 어느새 가을이 되었어요. 잘 잤다. 엄마가 깨기 전에 밖에 나가볼까? 밖에는 하얀 안개가 끼어 있었어요. 저게 뭐지? 초록 참나무 잎들 사이에 황금빛 잎이 보였어요. 라피가 손을 뻗으려 하자 뚝! 황금빛 잎은 뱅뱅 돌더니 안개 속으로 스르르르. 참나무가 주는 선물인가? 라피가 황금빛 잎을 쫓아 폴짝폴짝. 그러자 점점 더 많은 잎들이 후두두 뚝뚝. 잎이 많이 떨어져 참나무가 죽겠다. 라피는 사박사박 잎들을 모아 나무를 포근포근 덮어주었지요. 쪼르르 다람쥐 차오가 놀러왔어요. 라피, 뭐하니? 라피가 후유 한숨을 쉬며 말했어요. 잎이 자꾸만 떨어져. 꼭 참나무가 우는 것 같아. 그때 라피에게 좋은 생각이 났어요. 참나무에게 힘내라고 노래를 불러줄까? 라피랑 차오가 랄랄라 까만 새도 날아와 짹짹짹. 라피 엄마가 노래소리를 듣고 밖으로 나왔어요. 무슨 일이니? 엄마, 참나무가 울고 있어서요. 엄마가 빙그레 웃어요. 참나무는 겨울이 올 거라고 말해주는 거란다. 라피와 친구들이 고개를 갸우뚱 갸우뚱. 겨울은 잎과 꽃들이 잠자는 시간이란다. 겨울이 없으면 봄도 올 수 없지. 숲속의 동물들이 바빠졌어요. 추운 겨울을 나려면 나뭇잎과 먹이를 열심히 모아야 하니까요. 영차, 영차. 냠냠, 냠냠, 냠. 아이, 배불러. 라피와 엄마는 먹고 또 먹었어요. 엄마가 작은 도토리들을 라피에게 주었죠. 라피는 땅속의 도토리들을 토닥토닥 묻었어요. 봄이 오면 어떤 일이 생길까요? 추운 겨울이 되자 라피는 나무 구멍 속으로 쏙 들어갔어요. 그리고 따스한 엄마 품에 안겨 겨울잠을 잤어요. 밖은 쌩쌩 바람이 불고 펄펄 눈이 내리고 꽁꽁 얼음이 얼었지요.
얼마나 시간이 흘렀을까요? 짹짹짹짹. 새들의 노랫소리에 라피가 눈을 번쩍. 엄마, 봄이 왔나 봐요. 라피와 엄마는 땅을 내려다보았어요. 땅 위로 귀여운 새싹이 삐죽삐죽. 우와, 내가 심은 도토리의 싹이에요? 그래, 쑥쑥 자라서 멋진 참나무가 될 거야. 바로 이 커다란 참나무처럼 말이야.